สวัสดีค่ะ มาพบกับกินอยู่แบบบ้านๆ ค่ะพี่น้อง มื้อนี้จะพามากินมะม่วงค่ะพี่น้อง มะม่วงกับกะปิค่ะ กับพริกป่น ใส่น้ำปลาร้าลงไปค่ะพี่น้อง ใส่ชูรสนะคะ แล้วก็ใส่หอมแดงค่ะพี่น้อง นี่ค่ะ เดี๋ยวให้เบิ่งใกล้ๆ ค่ะ น้ำจิ้มบักม่วงหนูค่ะพี่น้อง เด็ดสุดยอดค่ะ บักม่วงก็เป็นบักม่วงสามฤดูนะคะพี่น้อง สองหน่วยค่ะ แล้วก็ตะลิงปิงดองค่ะพี่น้อง นี่ค่ะ เพิ่นดองมาแล้วเรียบร้อย หนูคิดอยากส้มมื้อนี้ค่ะ ก็เลยสิมากินเนาะค่ะพี่น้อง มาเว้ามาคุยกับพี่น้องนำเนาะค่ะ ก็สิกินก็ขอบคุณหลายๆ เด้อค่ะพี่น้องทุกผู้ทุกคนที่เข้ามารับชมค่ะ มากดไลค์กดแชร์กดติดตามให้ ขอบคุณกำลังใจที่มีให้กันเสมอเด้อค่ะพี่น้อง ทั้งเพื่อนเก่าเพื่อนใหม่เนาะค่ะ เข้ามาเว้านัวหัวม่วน เข้ามากินข้าวนำกันได้ค่ะพี่น้อง มาจ้า มากินส้มนำกันค่ะ ส้มบักม่วงค่ะ คิดอยากบักพริกป่นกับเผ็ดๆ พี่น้อง หนูใส่หอมแดงลงไปแล้วก็น้ำปลาร้าต้มสุกเลยค่ะพี่น้อง แล้วก็กะปิแค่นั้นนะคะ ตะลิงปิง แซ่บพี่น้อง กินทีละหลายหน่วย หน่วยคำเดียวมันบ่แซ่บ อร่อย เขาเจ้าดองมาแล้ว ก็สิมีเปรี้ยวๆ หวานๆ นะคะพี่น้อง เห็นบ่คะ แนมกล้องก็ยังบ่ทันได้เป็นอยู่นะ ส้ม แซ่บพี่น้อง ช่วงนี้โควิดระบาดหลายๆ ดูแลเจ้าของเด้อค่ะพี่น้อง ล้างมือใส่หน้ากากซ่อยได้เด้อค่ะ เพราะว่าเฮาไปสัมผัสมา เฮาก็ล้างมือดูๆ ใส่หน้ากากพี่น้อง ตั้งแต่มีโควิดมาค่ะพี่น้อง เฮ็ดให้หนูสะอาดขึ้น ไปไสมาไสกลับมา หรือว่าอยู่ข้างนอก ก็ล้างมือดูขึ้นค่ะ แต่ก่อนล้างทีเดียวเลย กลับมาจากบ้าน เอ้ย กลับมาจากเฮ็ดงานข้างนอก ซุมื้อนี้ไปจับหยังมา ถ้าบ่มีน้ำล้างก็ต้องแอลกอฮอล์ใส่เลยค่ะ เมืองหลวงใช้ชีวิตลำบาก พี่น้อง อยู่ทุ่งไฮ่ทุ่งนาบ้านเฮา อากาศบริสุทธิ์ปลอดโปร่ง แต่ว่าเว้าถึงบ้านเฮานี่ ก็เป็นตาย้านอีกแบบหนึ่งเด้อพี่น้อง โควิดนะคะ เพราะว่ากินเหล้ากินหยังบ้านเฮานี่ก็ยังกินแก้วเดียวกันอยู่เด้พี่น้อง แฮ่งเป๊กไผเป๊กมันก็มายกเป๊กอีก ก็ยังเป็นตาย้านอยู่อัน ตะลิงปิงดอง ตอนแรกหนูว่าสิมายำ หนูก็บ่มีเวลา หิวพี่น้อง แต่ก่อนน่ะ บ่ว่าวัคซีน บ่ว่าโควิด หนูย้านเบิดเด้อพี่น้อง ไปฉีดวัคซีนก็ย้าน โควิดก็ย้าน ซุมื้อนี้ปล่อยละ ฮอดคราวตาย นั่งอยู่บ้านก็ตายเขาว่า ก็เลยเฉยๆ กับโควิดกับวัคซีนล่ะค่ะพี่น้อง แต่ว่าก็บ่ประมาทเด้อค่ะ ไปไสมาไสล้างมือ พกหน้ากากตลอดค่ะ เบิดแล้วพี่น้อง มะม่วงสองหน่วย ส้ม ส้ม พี่น้องเอ้ย หนูกินได้ยังไงบ่ขาดจังเลย แล้วแต่เม็ด ไปละค่ะพี่น้อง ขอบคุณหลายๆ จักแซ่บบ่แซ่บ ส้มบ่ส้ม เหลือแต่เม็ดค่ะพี่น้อง ขอบคุณหลายๆ เด้อค่ะ ทุกผู้ทุกคนที่เข้ามารับชมค่ะ มากินบักม่วงด้วยกันเนาะค่ะมื้อนี้ ไปละจ้า พ้อกันคลิปหน้าเป็นเมนูอาหารคือเก่าค่ะ สวัสดีค่ะ